నాటోకి ధమ్కీ ఇచ్చాడు ఎవరు? పుతిన్. నాటోకి ఏంటి ధమ్కీ ఇవ్వడం ఏంటంటే దగ్గరికి వెళ్ళి ఏది వాళ్ళకి సంబంధించిన యుద్ధ నౌకల దగ్గరికి వెళ్ళినాయి రష్యన్ యుద్ధ విమానాలు. అంటే ఇక అసలు దాదాపుగా వాస్తవంగా గత 2-3 రోజుల నుంచి జరుగుతున్నది ఏంటంటే నాటో వాళ్ళకు ఒక వణుకు పుడుతోంది. రష్యా తీస్తున్న ఒక్కొక్క ఆయుధము నాటో దేశాలను దెబ్బకొట్టగలిగింది. అట్లాగే రష్యాకి సప్లై చేయగలిగినటువంటి లైన్స్ అన్నిటిలో మధ్యలో అడ్డాలు ఉంటాయి ఇది నాటో దేశాలకి. దాంతో ఒక పక్కన టెన్షన్ పడుతున్నారు. ఉక్రెయిన్ ఏదో చేస్తుంది అనుకుంటే ఉక్రెయిన్ తను వీళ్ళ మీద ఆధారపడుతున్నటువంటి రోజులు. ఈ నేపథ్యంలో ఉక్రెయిన్కి అండగా ఉండటం కోసం పంపించినటువంటి బాల్టిక్ సముద్రంలోకి పంపించినటువంటి యుద్ధ నౌకల మీదకి యుద్ధ విమానాలనే పంపించింది రష్యా. ఒక్కసారి ఉలిక్కిపడింది నాటో మొత్తం కూడా. నాటో క్లైమ్స్ 2 రష్యన్ జెట్స్ కండక్టెడ్ అండ్ అన్సేఫ్ అండ్ unprofessional approach toward their ships in the ballistic sea on November 17th. NATO's maritime command said the jets flew over the force at an altitude of 3 feet and a distance of 73 meters. NATO also said that the Russian pilots failed to respond to communications before flying over the warships. It is not clear exactly why the Russian fighter jets flew so close to the NATO maritime group. The aggressive posture of the Russian jets could have been interpreted as an attack sortie. ఇక్కడ కీలకమైనటువంటిదల్లా ఆగ్రహంతో చేశారా వీళ్ళు లేకపోతే వ్యూహాత్మకంగా చేశారా? వీళ్ళు చెప్తున్నటువంటి ప్రకారం వాళ్ళు అన్ప్రొఫెషనల్గా చేశారనేది ఉత్తి మాట. ఎందుకంటే వాళ్ళు పక్కా ప్రొఫెషనల్స్, అంతా తెలుసు వాళ్ళకి ఎట్లా చేయాలి. కేవలం నాటోకి ధమ్కీ ఇవ్వడం కోసమే ఇది జరిగింది అన్నటువంటిది ప్రధానంగా కనబడుతుంది. ఎక్స్పర్ట్స్ సే రష్యన్ పైలట్స్ డెసిషన్ to not respond to NATO would make it even harder to clear up any పొటెన్షియల్ మిస్అండర్స్టాండింగ్స్. ఒకవేళ కనుక వాళ్ళు స్పందించుంటే, వైర్లెస్లో అడుగుతారు ఏంటి మీ కిందకు వస్తున్నాయి అన్నప్పుడు వీళ్ళు కనుక స్పందించుంటే అది నార్మల్గా ఉండేది. కానీ ఇక్కడ రష్యా ఏమన్నా టెస్ట్ చేస్తుంది, నాటో ఏం చేయగలుగుతుంది మనం కనుక యుద్ధ విమానాలతో దగ్గరికి వెళ్ళేదన్నా చేస్తే అనేటువంటిది ఇప్పుడు చర్చ నడుస్తుంది. ఇట్ ఈస్ నాట్ క్లియర్ ఎగ్జాక్ట్లీ వై ద రష్యన్ ఫైటర్ జెట్స్ ఫ్లూ సో క్లోజ్ టు ద నాటో మ్యారిటైమ్ గ్రూప్ అన్నటువంటిది కూడా ఎక్స్పర్ట్స్ చెప్తున్నటువంటి మాట. ఇంతవరకు రష్యా సమాధానం ఏమి చెప్పకనటువంటి నేపథ్యంలో ఎదురవుతున్నటువంటి అంశం. అలాగే ద ఇన్సిడెంట్ కమ్స్ యాజ్ టెన్షన్స్ హ్యావ్ స్పైరల్డ్ బిట్వీన్ ద వెస్టర్న్ మిలిటరీ అలయన్స్ అండ్ రష్యా ఓవర్ ద ఉక్రెయిన్ వార్. ప్రత్యేకించి ఉక్రెయిన్ వార్ని వెనక నుండి సమర్థిస్తున్నటువంటి నేపథ్యంలో నాటో ఆల్సో సెడ్ దట్ ద అలయన్స్ డస్ నాట్ సీక్ కాన్ఫ్రంటేషన్ అండ్ పోజెస్ నో థ్రెట్. ఇది అసలు అంశం. దీని తర్వాత వీళ్ళు ఏమంటారు, నాటో మేమేమి ఇక్కడ ఉద్రిక్తతలు సృష్టించాలనుకోవట్లేదు అన్నది. అంటే నాటోని రష్యా ఆ స్థాయిలో భయపెట్టిందని చెప్పుకోవాలి. నాటో డీమ్డ్ ద ఇంటరాక్షన్ అన్సేఫ్ అండ్ అన్ప్రొఫెషనల్ సిన్స్ ఇట్ వాజ్ కండక్టెడ్ ఇన్ ఏ నోన్ డేంజర్ ఏరియా విచ్ వాజ్ యాక్టివేటెడ్ ఫర్ ఎయిర్ డిఫెన్స్ ట్రైనింగ్ అండ్ డ్యూ టు ద ఎయిర్క్రాఫ్ట్ ఆల్టిట్యూడ్ అండ్ ప్రామినెంట్లీ the invention increased the risk of miscalculations, mistakes and accidents. ఇది నాటో ఇస్తున్నటువంటి స్టేట్మెంటు. అది కేవలం శిక్షణ పొందేటువంటి ప్రాంతంలో ఇంతగా భయపెట్టేటువంటి సంఘటన జరగడానికి కారణం ఏంటో మాకు రష్యా సమాధానం చెప్పట్లేదు అని చెప్తున్నారు. బట్ రష్యా నోరు మెదపకపోవడం అంటే ఒక రకంగా మీరు మాతో పెట్టుకుంటే మిమ్మల్ని ఏమైనా చేయగలమని చూపించడం కోసం చేసిందా అన్నటువంటిది ఇప్పుడు ప్రస్తుతం చర్చ నడుస్తోంది.